ఎవరెవరు జీవులు రావాలంటే చిత్తగుప్పుడు ఎప్పుడు చూచినాడు అయ్యా యమధర్మరాజ దేవలోక పట్టముల దేవేంద్ర మహారాజ్ దేవేంద్ర మహారాజు భార్య దేవక్షరాలు ఈ వాళ్ళనే వాళ్ళ జీవులు వచ్చేటట్టు ఉన్నాయి అన్నాడు. ఈ వాళ్ళనే వాళ్ళ జీవులు యమలోకం రావాలంటే కానడు యమధర్మరాజు ఏమన్నాడు యమదూతలతో నిండు అరే యమదూతల యమ పాశం పట్టుకపోయి దేవక్షురాలను దేవేంద్ర మహారాజు పట్టుక రమ్మంటే యమదూతలు బయలు వెళ్ళి రావడనే మా దేవక్షురాలు నడువు భూమి మీద నీకు నూకలు ఒడిసిపోయినాయి నీకు అన్నం బాగిలేదు రావమ్మ రావమ్మా అప్పుడు వెనకాల పైన పెట్టి ఏమపాచమలేసి ఒక్కసారి జోడించి గుందితే మంచంలో ఉన్న తల్లిడ మాత్రం మంచం కింద పడి బుక్కెడు పచ్చినెత్తురుగెక్కి అమ్మా అని అర్చికి పెట్టి తరాలు ఎవరెత్తి చూసి అయ్యో నాయన మీరు ఎవరో నానని అటు మాత్రం నిన్నెన్నడూ చూడలేదు నేను కాని తప్పు లేని తప్పు ఏమి చేసిన అటు మాత్రం ఏదైనా పదం పెట్టిన మాత్రం అపాసం పక్క బిడ్డలు వేసి రవే దేవక్షురాలంటారు ఎవరు బాపు మీరు అమ్మ ఎవరనుకుంటే తల్లి యముడు యమపట్టణం కానీ నీ జీవి వాడి కనుకనేవి భూమి మీద అన్నప్రాసనం బాకి నడువు అమ్మ నీ జీవిని కనుకనేవి యమలోకం వచ్చేది ఉన్నది యమలోకం నడువు అమ్మ నడు ఎవరేమో కాదు మేము 7,000 యమనం వచ్చినము ఇక 10,000 యమనొక్క నీకు భూమి మీద చూడసిల్ని నీ ఆకు చెంపుతాను అన్నారే అమ్మా ప్రాణం కొంటపోతామని వచ్చిందా ఓ నాయన యమునారో నాకు ఇప్పటికీ నా బిడ్డ అడవిల్లా దూరమ్మ ఇదెల్లా బిడ్డ పెరిగింది ఇవల్ల నా ప్రాణం కొట్టబోతే నా బిడ్డ అడవిల్లాగమో అవుతుంది కాదే అయ్యా నా బిడ్డని మన చేతులు పెట్టాలేనా ఓ నాయనా యమదూతలా అయ్యో యమునారా యమునారా అయ్యో యమునారా యమునారా నన్ను మీరు కొంటపోతే యమునారా నా బిడ్డ తిన్నారయ్యా ఓ నాయనా ఒక బిడ్డేర కన్నా ఓ నాయనా పెరుగు తెచ్చినా ఓ నాయనా ఏమి పెద్ద తినా యమునారా
పొద్దుపడితే కాడా బిడ్డున్నదా ఎన్నడ తెల్లారు అయ్యా ఎవరారో ఎన్నడల్ల పొద్దుకోరాయినా నరమొగొన్నెక్కని భూమి లేచి సత్తే మొగోడు బతికి పేరు కత్తనే గాని ఆడవాడి ఈడవాడి మొగోడు బతుకుతాడు కానీ ఆడిదాన్ని కానీ భూమి లేచి సత్తే ఆడిదాన్ని కన్నప్పుడు తీర లేకుండా బాధ రేఖ లేకుండా బాధే మరి చేతి గాజులు లేకుండా బాధ రెచ్చికి బొట్టు లేకుండా బాధే అయ్యా అన్ని బాధాల కన్నా ఎవరారా పెళ్లి చెయ్యకుండా నానా ఎవరారా ఎంత బాధాలంటారు ఓరాయిరా ఒక్క బిడ్డను నేను కంటే ఓరాయిరా బిడ్డ బాకీల వాడి నేను పోతే నా బిడ్డ నా మీద మన్నంటదా నా బిడ్డ నా మీద తుమ్మంటదా మీ కళ్ళు మొక్కుదాను ఎవరా ప్రాణములియరు నారాయణ ఇది ప్రాణం తీయింది నానా యమ పదాలు కూడా గుందలేరా జీవనారాలు గుంజు కత్తరా నాయన నన్ను వదిలిపెట్టు నీయల నిన్ను నచ్చిపోతే నా బిడ్డకెవరున్నారు నానా నాకు చూడాలు కూడా పడబరగమ్ము అయ్యాలే బాయనా నరడా బిడ్డను వదిలిపెట్టి నిన్ను చచ్చిపోతే అపతచ్చి నోదు అడవిల్లక ఉండాలనాట ఇలా కన్న తల్లి నిన్ను చస్తే నా బిడ్డ కట్ట నా బిడ్డ సుఖెవరు చూడాలి నేను ఒక్క బిడ్డనే కంటే ఇప్పటికి 5 ఏళ్ళ బిడ్డ బుద్ధిగానం రాలే నా బిడ్డ 5 ఏళ్ళ బిడ్డను ప్రతి పిల్లలు వదిలిపెట్టి నిన్ను చస్తే ఇయ్యా నా బిడ్డ బాధలన్నా పోనాయినా బాధలెవ్వరు చూడాలి యమనారా నన్ను వదిలిపెట్టు నేను ఆయన యమనారా నీ కాళ్ళు మొక్కుతని ప్రాలేవ పడి ఆ తల్లి దేవాక్యురాలు ఎవరి కాళ్ళు మొక్కుతుంటే యమ బాధ మెడలు వేసి పక్కల లంతాలు డొక్కల్లా గుద్దుతారు యమును పట్టి బాధ పెడతంటే యమున బాధకే లేక ఓ దేవుడా కన్న తల్లి దేవక్తురాలు ఆయనను బాధ పెట్టకుంది కానీ మీరన్న ప్రకారం అత్తాముగా ఓ నాయన ఒక్క అరగంట సేపు రాకడి విత్తే నా భర్త చేసిన నా పిల్లల పెట్టి నీతోటి ఇవ్వలో కావద్దాం నన్ను వదిలిపెట్టి ఒక్క అరగంట గడివి ఇవ్వన్నది అరగంట అక్కడ వరకున్నది ఆ బిడ్డ లోగిల్లా తల్లి తజ్జే మరి 2 పిల్లలు మట మాత్రం వండుకున్నారు కొడుకున్నారా భూపతి వండుకున్నాడు అరుగుల మీద దేవాక్షుడు నిద్ర పోతాడు భార్య మీద ఎవరు పోయిన అక్కడ భర్త మీద పడ్డారమ్మా ఇంటి ముందు అరుగుల మీద రాజెడతాడు లోగిల్లా దేవాక్షురాలు అరగంట గడబడుకున్నది ఓ బిడ్డ సూరవ్వలే ఒరి కొడగా బ్రహ్మయ్య కొడగా నర భూపతిలెమ్మని ఇయ్య 3 పిల్లాల తల్లి తినాలా 3 పిల్లాల తల్లి దొరకొని బిడ్డారా బిడ్డ సూరవ్వ నా బిడ్డో రోగల్ల కాడా నా బిడ్డ ఇయ్య రోటి కాడి కోడి పిల్లో నా బిడ్డో అవ్వ నువ్వేడా పోతావో సూరవ్వా బిడ్డను తోలుకొని తల్లి ఓ దేవుడా కొడుకులను తోలుకొని కన్న తల్లి అరుగుల గిరగిర తల్లి మరి అరే దేవక్షురాలు ఈ కంట వరిదిటే పోతా నీ కంట వరిదిటే పోతాన్ని పిల్లలు తోలుకొని గిరగిర ఇంటి ముందు గురి కత్తదమ్మా నేను ఒక్క కొడుకు ఒక్క బిడ్డను నేను కంటే ఒకరి బాకన్న నిలుచుకోకపోతే 2 బాకిల పడిపోతున్నా నా పాపిరాత పాడబడా ఎటుగాని బతికైపాయ నా పిల్లల బాకిల పడితే నా పిల్లల కట్ట సుఖాలు ఎవరు చూడాలి నీ కొడుకుని బిడ్డలు కనేమి లాభం కనుక ఏమి లాభమ్మా
అయ్య పిల్లలను తోలుకొని ఓ దేవుడా వసవేడి గచ్చింది దేవక్షురాలు మరి ముగ్గురు పిల్లల తీసింది భర్త కళ్ళ వీరేసింది ఆ తల్లి రాలే లేలే అని ఊపి లేపుతున్నది దేవక్షురాలు అప్పటి వరకు మాత్రం ఆ రాజుగా అన్ని జీవనాలు వేరు ఒక్క ఆత్మహత్య మిగిలి ఈ తల్లి ప్రాణాలు పోతాయి భర్త వీటి గురికి వచ్చిన అదా దేవక్షుడా నా కళ్ళల్లో ఏములు కనిపిస్తారు మనకు 5 ఏళ్ళ బిడ్డ అవుతాడు మరణగండమని నాకున్నదట నా ప్రాణం కొంటపోని ఏములు వచ్చరిగా నా ప్రాణం పోతాను మన బిడ్డను నీ చేతిలో పెట్టి కొడుకున్న రఘుపతిని నీ చేతిలో పెట్టి మన గంట మాత్రం కంగలు దొరికిన సాదుకున్న కొడుకు బ్రహ్మయ్య ముగ్గురు పిల్లలు నీ చేతిలో పెట్టిన ప్రాణము నాదో పోతా ఉన్నది మన బిడ్డ పైదమునాదా కొడుకులు పైదామయ్యా నేను నమ్మరపోతా ఉన్నా ఒక బిడ్డని కట్టే అయ్యో రేపు రేపటి కాదా ఇయ్య నేను కాలం ఎత్తేను ఇయ్య నాడవిల్లా ఉంటే నా జడ పట్టుకొని అయ్యో ఏడవాడాలెల్లా నా బిడ్డ ఎడతాను అయ్యో నిన్ను పోరు పెట్టో నేను ఒక బిడ్డని కంటే నేను పేరుకేమీ తెస్తో నేను కీర్తికేమీ తెచ్చిన అయ్యో ఒక బిడ్డని కంటో 5 ఏళ్ళ బిడ్డ ఆట కోయిల బిడ్డ అడవిల్లరు వదిలిపెట్టి అన్నాదా నేను పోతున్నా నీ బిడ్డను నీ చేతులు పెట్టినా అయ్యో కనానా వంతయ్యో చదువుకోను నీ వంతు ఎడవ చేతనాదో బిడ్డను కొట్టావోకు అయ్యో ఎంగిలి నోట నాదో బిడ్డను తిట్టావోకయ్యా అయ్యో ఒక్క బిడ్డను కంటే పేరుకేమీ తెత్తిని ఓ నా దగ్గర ప్రాణం పోవంగా ఇలా తోడబుట్టినోళ్ళు అక్కలో సెల్లల్లో ఉంటే నా బిడ్డ నా కొడుకులు ఉంటాను పైల అక్కలాడని అక్కల కాళ్ళు మొక్కన్న సెల్లల్ల కాళ్ళు మొక్కన్న అన్నదమ్మల కాళ్ళు మొక్కన్న నాకు ఇవాళున్నారు నాదా నువ్వు తప్ప నాకు బలగమెవ్వరు నాదో బంధువులవ్వాలయ్యా అయ్యయ్యో ఇలా జరిగేడికి పండుగ వరిది ఈ కుర్రపోరి వారి విన్నల్లా ఈ కన్న తల్లి మల్లవ్వ ప్రాణం పోవంగా ఆ తల్లి గర్భాన అక్కడ బార 4 బిడ్డలు కన్నది ఒక్క కొడుకును కన్నది మరి ఆ తల్లి కనముదిగాను తన భర్త ప్రాణం పోతే నా బిడ్డలు ఆడవిల్లలు నా కొడుకు కాట మాత్రం ఒంటిగారు నా కొడుకు నా బిడ్డలు బతికాల పేరుకు రావాలని ఆ తల్లి మల్లవ్వ కొంగునడు చుట్టుకొని మరి భూమి లెక్కలేదైన కట్టం కాని కట్టం వేసి కన్న తల్లి మల్లవ్వ బిడ్డల పేరు తెచ్చి గిరి తెచ్చి ఒక ఇంటోళ్ళ వేసి కన్న తల్లి ఓంగా బిడ్డలకు తల్లి ఏ మాట చెప్పిందవ్వా ఒక్క కొడుకోంగవ్వా అయ్యో ఏ మాటలు చెప్పే బిడ్డ రావే బిడ్డ అయ్యో ఓ బిడ్డ మంజూరా నా బిడ్డ స్వరూపం అయ్యో నా బిడ్డ సంధ్యవ్వ నా బిడ్డ సవంతి 4 బిడ్డల కన్న బిడ్డ యాటికి ఈ అవ్వ పండు కొడిసింది మీ అవ్వ బాగి తీరింది వాడికి నీ అవ్వ పేరు మాసిపోతున్నదే అవ్వ ఇప్పటికి ఏడాది దినం మట్టి బిడ్డ మిమ్మల్ని ఏ తల్లి తిన్నవా అని అడుగుతున్నది ఏ తల్లి తిన్నరా బిడ్డ అని అడుగుతున్నారు మీ ఆకలి కొన్న కడుపు కల్లిన ముఖం మీ కట్టం ఎవరు చూస్తారు మీ బాధలు ఎవరు అడుగుతండి బిడ్డ ఓ బిడ్డ మంజూరవ్వా మీరు ఆడవిల్ల పరాదలని బిడ్డ పాలల్లో ఇళ్ళ పొన్న పగొల్లు ఇళ్ళ పొన్న నా బిడ్డలు మంది ముఖం చూడద్దు నా బిడ్డలని ఓ బిడ్డ బట్టకు దంపలేదు మరి కన్న తల్లి పండుగ వచ్చిన రోజు అత్తగారింటికాడ మీరుంటేనే అవ్వా మీ ఇంట పొన్నావచ్చో మీ అత్త మామల కళ్ళు మొక్కి భర్తల బతిరాడి
పండుగత్తది నా బిడ్డల దోలవని ఇన్ను మిమ్మల్ని దోలుకొని వచ్చి పండుగ రోజు సిలికల గుంపోల మీ అవ్వ మల్లవ్వ మరి ముందర గుర్తుండే పెట్టుకొని ఇక కుండల గల్లది అవ్వ ఇక్కడ పువ్వా పెట్టవ్వ అయ్యో పండుగ రోజు తల్లి ప్రజాగా దోలిందా ఓ బిడ్డలారా ఈ ఆడికి అమ్మ పండుగ కొడిసింది అమ్మ పేరు మా తల్లి ఈ ఏడాది పండుగ వెళ్ళిందే బిడ్డలారా రేపు పొద్దుగానే లేచి బిడ్డో మీ తమ్ముడికి కూరాడి పెడితే మీకు కొత్త చీరను మీ తమ్ముడు పెడితేనే బిడ్డో చీర కట్టుకొని మీ అత్తగారి నల్ల పోతే మీ వాడ కట్టోళ్ళంతా ఎటు వేయిండు బిడ్డలారా ఏ పండుగ ఏ పెళ్లికి ఏ వేరంటాను వేయిందని మీ అత్తగారి నల్ల మిమ్మల్ని అడిగితే ఏ పెళ్లి ఎక్కడి పేరంటే ఎక్కడిది మా వరదాసుకున్నాం ఏడాది దినం గడిచింది మా పేరు మాపు కోరి వస్తారని మీ అమ్మ పాటలు బిడ్డో మీరు పాడవుతారా ఓ బిడ్డలారు ఈ అడిగి బాకి తీరింది ఓరి కొడక శ్రీకాంతు ఓ కోడలా సుమలత ఈ ఆడికి మీ అత్త పండు ఒడిచిపోతున్నది బిడ్డ అయ్యో కొడక నా కొడుకో నా కొడక శ్రీకాంతు నేను పోతా ఉన్నా అక్కడ పైనము కొడుకో నీ ఒక్కని పోతున్న బిడ్డ నాకు నలుగురు బిడ్డలు ఆడపిల్లల పరాదర మగారిల్లని ఆశపడి వస్తే అయ్యో నాడొక్క రోజు నా యొక్క బిడ్డ చిన్న చూపుర కొడుకో నువ్వు చూడవోకయ్యా ఆడిదానికి అమ్మగారి ఇల్లంటే దేవుని గిడి లాంటిది కట్టమచ్చిన రోజు బాధలచ్చిన రోజు అమ్మగారి ఇల్లని నా బిడ్డలు వస్తే ఎప్పుడు వచ్చినా అక్కడి ఎదురుంగ పోయి వాళ్ళ బాధలు అడుగుతారా అయ్యా మాకవ్వ లేకున్నా అయ్య లేకున్నా మా తోడ పుట్టిన తమ్ముడు మా కట్టం అడిగిండు మా బాధలు అడిగిండు మా ఆటను మాకలి కొన్న అక్కడ పల్లెల ముఖం చూసిండని అవ్వ మీది దుఃఖం అయ్య మీది దుఃఖం మర్చిపోతారు ఓ నాదే దేవక్షుడా ఈ తల్లి అట మాత్రం మల్లమ్మకు నలుగురు విద్యలు కొడుకుండే పడిగే కొండంత పని వేసుకొని కన్న తల్లి పేరు మాపుకున్నారు అయ్యో నా పండుగ నాదో పేరు మా పాడానికి నా కొడుకు చిన్నోడు నా బిడ్డ చిన్నది వాళ్ళ సాది పేరు తెచ్చి నా కన్న కడుపు పేరు నిలబెట్టు నాదాయిగా నీ పిల్లల దాదుకోవయ్యా అయ్య బామనాయి బామనా భార్య బామ దేవచురాలా ఓ బామా భార్య దేవచురాలు పిల్లలు తీసుకొచ్చి కాళ్ళ మీద వేసి ఒక్కొక్క మాట చెప్పొద్దంటే అన్ని జీవులు వేయిన ఆత్మజీవి ఉన్నది ఆ భార్య ఒక్కొక్క మాట చెవుల మాట్లాడుతుంటే చెవుల ధ్వని పడ్డది ఇక కళ్ళు బల పడిపి సూచనాడా కళ్ళు బల పడిపి సూచనాడా ఇక బామ దేవచురాల ఓ బామ బామ దేవచురాల నా భార్య ఇక 7,000 యములమ్మ ఓ బామ ఇక నాయ మరి వడ్డరమ్మ ఓ బామ బామరావే బామ దేవచూరాల నీకంటే ముందు నేను పోతా బామ నేను పోతా ఉన్నా బామ బిడ్డ ఆడవిల్ల బిడ్డనే సూరవ్వ ఆడవిల్లకు బామ అవ్వ ఉండవాలే అవ్వ ఉన్నానాలే ఇక పువ్వ అన్నారు బామ అవ్వ లేకపోతే ఇక పువ్వ కరవే బామ ఇక పాలు ఉన్నానాళ్ళు ఇక పాచమన్నారు బామ ఇక పాలు లేకపోతే ఇక పాచం కరవే బామ ఏ ఆడవిల్లకైనా ఇక పండుగ వచ్చిన నాడు బామ వచ్చిన నాడు ఇక
ఆడవిల్లకు బామా అవా ఉండవాలే అవా ఉంటే బామా కోరుకున్న బట్టాలు కొని తెస్తాదమ్మా బాబా దేవక్షురాలా నీకంటే ముందైనా నేను పోతా ఉన్నా ఇక పిల్లలు పైలం బామా మాట చెప్పుకుంటా మాట చెప్పుదంటే ఆ రాజు దేవక్షురాలు నోటి మాట అయిపోయిందో విల ప్రాణం విడుదలమ్మా అప్పుడు దేవాక్షుడు మాత్రం మరి విలువలు కొట్టుకుని ప్రాణాలు విడిచి అయ్యో నాదా నా ప్రాణం పోతుండే నాకన్నా ముందర నీ ప్రాణం పోయిందా భర్త ముఖం చూసి దిగ రారా కొడక నరా భూపతి రాజా మీ అయ్య ప్రాణం పోయిందంటే నా ప్రాణం పోతుంది ఇక రారా కొడక నర భూపతి రాజు కొడక ప్రాణం కొడక నరభూపతి నా తల్లి కొల్లెత్తిందో గీదావురికి పట్టినాడు అమ్మ నీ ప్రాణం వెళ్ళిపోతే మా చెల్లె ఆడవిల్లా మా చెల్లె ఆడవిల్లరమ్మా అవని ప్రాణం వెళ్ళిపోతే చెల్లి ఏ గతి ఎత్తామనుకుంటారు ఏ గతి నువ్వు ఎత్తవా ఉపతికి పెద్ద దిక్కు ఇక నువ్వు ఒక్కనివే బిడ్డ అయ్య ప్రాణం మీదండి ఎవరు ఆగుతలేరు రాని బాధ పెడతా ఇక నా ప్రాణం పోతుంది కొడక నీ తెల్లను తీసి నీ చేతులు పెడతన్నా నీ బావను నీ చేతులు పెట్టినరో కొడుకో ఈ తెల్లని మెసేజ్ కొట్టగా ఇంగిల్లోట తిట్టకు బిడ్డ మరి ఆనాడు నువ్వు ఏడెళ్ళ కొడుకు రోజు నాకు ఆడవిల్ల కావాలని నీ అయ్యన పోరి పెట్టి నేను ఒక్క బిడ్డను కన్నరా నాయన ఒక్క బిడ్డను కన్నాక గంగల స్నానం ఎత్తంటే ఈ బాలుడు దొరికితే నేను చిన్ననాడ కొడుకు వరుస పెట్టుకున్నాం పెరుగుతంటే నీ చెల్లకు భర్త నీకు బావరా నాయనా ఊరి కూడా కానిరా భూపతి ఈ చెల్లెల దాని బావన దాని పేరుకు తెచ్చి నేను కన్న కడుపు కొడుకో అన్న కడుపు కొడుక పేరు నీలా పెట్టో అల్లు మొక్కుల దియ్యా ములప్ప పరగం తెల్లగవ్వాలున్నారు నేను ఎక్కువ కొడుకుల కంటే ఎక్కువ బిడ్డలే కనలేదు నేను ఒక బిడ్డని కన్నా ఒక్క కొడుకుని కన్నాను ప్రాణం పోతుంది కొడుకో ఊరి నాయన నా భూపతి ఈ చెల్లె పెళ్లి చేసి ఈ బావ పెళ్లి చేసి కొడక నాయనా నీ చెల్లకు ఈ అట మాత్రం దేవలోక పట్టం మరి నువ్వు మొగోడు అయినందుకు 2 వల్ల పట్టం ఉంచుకో నీ చెల్లె ఆడవిల్ల అయినందుకు ఎంగరావాను భాగం నీ చెల్లెకి మరి కట్టమిగిందో నీ చెల్లె నిండా ఉంచుకొని నీ చెల్లె గట్ట మాత్రమనగా నాయనా రాజానికి యువరాణి అయ్యిరా బిడ్డ నీకు ఎంత కోపీనా నీ తెల్లని బిడ్డ మాటైతా ఓగో తీసేటానా దెబ్బ దెబ్బ కొడుకో కొట్ట ఓకయ్యా అవని తెల్లని అది పేరుకు తెచ్చి చెల్ల పెళ్లి చేసి నీ కడుపు నిలబెట్టి అవని పేరుకు తెస్తా నీ ఒక్క తిట్టు మాట కొట్టు మాట చెల్లనని నా నెత్తిలో చెయ్యెత్తి కొడక ప్రమాణం ఎత్తే విడతల బిడ్డ అవ్వ దేవస్తులారా నా తోడ వచ్చే చెడు ఎడమ చేత ఒట్టలేని ఎంగిల్ హోటలిస్తా ఎడమ చేత కొట్టబోనే ఎంగిల్ హోటలిస్తబోను
మీద తెయ్యి కూడా చేసినాడా ప్రమాణంబు చేసినాడు నరభూపతి నా బిడ్డ సూరమ్మ నా బిడ్డు ఓ బిడ్డగా నా ప్రాణం పోతుంది బిడ్డు ఇయ్య బసేతి మువ్వ బాకీ లేదు ఓ బిడ్డ నిన్ను గంటగానే నీ రాతగన పోతురమ్మా ఇయ్య బిడ్డ మోకమ్ము చూసే కన్నదల్లు ఆ కొడుకు కళ్ళ మీద తల వంచి బిడ్డ మొక్క బిర్రగా చూసింది కొడుకు మొక్క చూసి కొడుకు కాళ్ళ మీద ప్రాణం విరిసింది అవ్వా దేవస్తులు నా తల్లి నా కాలు మొక్క కానీ కలవకి నిలబడుతూ కలవకి నిలబడు తల్లి ప్రాణం వెళ్ళిపోయింది చెల్లె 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 సూరమ్మదేవి నా చెల్లెరా రామ ప్రాణం వేయింద చెల్లెరా మనకు అయ్యా లేకున్నా అవ్వా లేదు అవ్వా లేకున్నా మనకు అయ్య లేడు నా చెల్లెరా ఒక్కదారి కొల్లెత్తిలో దేవలోకంలో ఉన్న ప్రజలందరూ అయ్యో దేవేంద్ర మనది ప్రాణమైనాడా దేవక్షరాలు ప్రాణమైనాడా ఉసుకబట్టారు అలాగుంటా ఉలితేనే వచ్చినారు ఉసుకబట్టారు ఉసుకబట్టారు అలాగుంటా ఉలితేనే వచ్చినారు ఉసుకబట్టారు అలాగుంటా అయ్యా నరభూపతి రాజా ఇక ఏడితే మీ అవరే చెత్తరా ఏడితే మీ నాయలే చెత్తరా మీ చుట్టాలు బలగం బాంధతో ఉంటే మాకు చుట్టాలు లేరు మాకు బలగం లేరు బాంధతో లేరు అన్నారు ఆయన దానికి వండరకుండా ఉంటే పాసిపోతుంది గట్టి మీద చెప్పమంటే బాధపడితే కాని కానీ దానం చేద్దామన్నారు నరభూపతి మహారాజు జీవితాన్ని పుల్ల పట్టినాడు జీవితాన్ని పుల్లనైనా అయ్యనార మా తల్లికి తండ్రికి గీతల కాస్తం పేరు అన్నాడు ఎన్న పుల్లాతోడు ఏ తిండు పచ్చి గడ్డ కొడుకుని ఇంటికి వచ్చారా ఇక్కడ తోడు కాస్తాడు జీతం ఏది ఇంటికాడ తోడి పేడ జీతం ఏదిరారు అరే గోవిందను తోడి పేడ పెట్టినారు నరభూపతి మహారాజు బాంధవద్దు గోరి పేడమ్మ నిలబడితే ఆ చెల్లె దూరం మా అమ్మయ్య పేడగమ్మ పెట్టారా ఓ వడగట్టు తల్లులారా మా బాబు వడగట్టు వడగట్టు అయ్యారా మా బాబు వడగట్టు అయ్యారా ఓ అంటగా బిడ్డ వరవట్టేరా దింపుడు కదా చేయాలన్నారు గోవిందా గోవిందా జోడి పేడ దించినారు ఓ వెనుకున్న వాళ్ళు మూడు తిరిగిన్లు మూడున్న వాళ్ళు వెనుక తిరిగిన్లు మళ్ళా గోవింద గోవింద జోడి పేడలు ఎత్తారు అవి కాటాల వేడికి వచ్చారు కాట చుట్టూ వలపూలు మూడు చుట్టూ తిరిగిన్లు తల రేవును జోడి పేడలు దించినారు అవ్వయ్య రాజులు ఇచ్చిర్రు మరి కాటలో పెట్టిర్రు మిగిలిన గద్దలు మీద పెట్టిండ్రు కంగరెవలు పెట్టి తడిపెట్టి స్నానం చేసిండు బాండలు నీళ్ళు పట్టుకు వచ్చింది నరభూపతి రెండు కాటల చుట్టూ వలపులు ముట్టు తిరిగిండు అలా ప్రేమ బాండి పెట్టి కొరిపుల చేత అవయ్య గట్ల కొరివండి పెట్టిండు బల కాటాలు కరెంట్ ఏడితే మన అవ్వలు వేసేస్తారా ఏడితే మన నాయనలు వేసేస్తారా రాజల్లే సూరమ్మ నేను నీకు తీరే నువ్వు నాకు తీరే నీ
నీకు అవ్వ లేకున్నా అయ్య లేకున్నా ఈ కాడికి వెళ్ళి అవ్వనైనా నేనే నీకు అయ్యనైనా నేనే చెల్లె దూరం చెల్లెకు తీరదేరని చెప్పి గంగరేవులో తీసుకొచ్చేట